하루에 한 칸씩 줄입시다. 프로님. 네, 안녕하세요. 네, 안녕하세요. 네, 반갑습니다. 예, 반갑습니다. 오늘 네, 아까 전에 다행히 또 벙커에 계시네. 아니, 아까 전에 연습장에 계셨는데 또 따라오셨네요. 예, 왜 네. 벙커 뭐 숨겨놨어요. 뭐 제가 벙커를 1탄, 2탄, 3탄, 예. 4탄 만들었는데 예. 자세를 안 가르쳐 줬어. 자세를. 네. 이거 아닌데 뭐 찾고 있는 것 같아. 금 캐는 것 같은데. 이렇게 캘까요, 이렇게? 예, 금을 캐야 돼요. 금을. 네. 안녕하세요, 인주프로입니다. 오늘 제가 그 벙커의 자세를 좀 알려드리겠습니다. 예, 기본 네, 자세. 기본 자세. 예. 네. 잠깐 이쪽 잠깐 오시죠. 예, 알겠습니다. 네. 벙커 첫 번째 벙커 그립. 벙커 예, 그립이 벙커 따로 그립. 있어요. 따로 있어요? 네. 예. 벙커 그립은 벙커 그립이 그러면 사야 돼요? 비싸요? 아니 그런 그립 말고요. 벙커 그립 이 그립을 잡으라는 거죠. 그립 잡는 방법이 네. 있다고. 그럼 잡는 농담 방법이 있다고 그래야지. 그립이 있다고 했다니까. 여러분 이해하세요. 죄송합니다, 호주에서 오래 살아서 한국말이 약간 조금 서투니까 이해하십시오. 잘 이해하실 겁니다. 예. 예. 자, 또 까먹었잖아요. 자, 그립을 벙커 그립이 따로 있는데 예, 이 벙커 그립을 잡으실 때 예. 오른손을 조금 더 이렇게 윅하게 잡아주시는 게 좋아요. 더 덥네요. 그 말 한마디. 예, 조금 이렇게 덮어주시는 게 좋아요. 이렇게 잡지 마시고. 예. 자, 이렇게 잡으시면 문제가 뭐냐면 예. 채를 아무리 열어놔도 임팩트 때 오른손이 다시 스퀘어로 들어가면 클럽이 다시 다쳐요. 그러면 문제가 생기죠. 뭐 정확하게 또 공이 맞아서 탁볼 날 수도 있고요. 그렇죠. 아니면 공이 또 너무 낮게 갈 수도 그래서 있고요. 이게 이렇게 턱 있으면 빠져나가기 처음엔 힘들죠. 열어도 막상 임팩트 때는 다쳐 맞는 게 그 원인이구나. 그렇죠. 그게 이제 오른손 문제거든요. 예. 오른손을 조금 더 윅하게 예. 이렇게 잡아주시면 클럽을 살짝 열어놓은 상태에서 윗하게 잡아주시면 제가 손을 이렇게 오른손을 이렇게 돌려도 그러네. 예 와. 여기 이 각은 변하지가 않아요. 예. 그래야 이 벙커의 이 바운스 이 클럽의 바운스를 사용할 수가 있거든요. 바운스 우리가 항상 네. 말하는 바운스. 자, 이 첫 번째 게 제일 중요하고 두 번째는 뭐냐면 예. 어드레스 셋업이 되게 중요해요. 예. 뭐 오픈 스탠스 하시는 경우도 있고 예. 뭐 스퀘어 하시는 분도 있고 요즘 또 클로즈 스탠스 좀 많이 하시는 분들도 있는데 그래요? 전혀 문제가 없습니다. 아무거나 사용하셔도 괜찮아요. 예. 예, 스탠스가 중요한 게 아니라 이 그립하고 그 다음에 약간 자세가 중요해요. 예. 벙커 자세. 자세. 벙커 자세는 약간 의자 앉는 느낌으로 약간 이런 식으로 가주셔야 됩니다. 예. 예. 약간 스쿼트 그 자세. 그렇죠. 약간 이런 자세. 그 이유가 있습니다. 벙커 바운스를 사용하시려면 예. 이 허리가 되게 중요한데요. 예. 이 허리가 너무 앞으로 이렇게 딱 숙여서 가시면 아이언치드. 예. 그렇죠. 그러면 약간 박혀 맞거나 허리턴이 너무 빨리 돼요. 오케이. 예, 백스윙 하실 때는 벙커 백스윙 하실 때는 허리턴 이렇게 돌려주시더라도 예. 다운스윙 하실 때는 허리를 살짝 멈춰준 상태에서 클럽을 보내야 바운스를 칠 수가 있거든요. 예. 근데 여기서 너무 숙인 상태에서 이제 공을 칠 때는 문제가 허리가 너무 빨리 돌기 때문에 예. 컨트롤이 잘 안 돼요. 그래서 두 가지만 하시면 됩니다. 벙커 그립 잡으시고 그다음 벙커 셋업. 벙커 셋업. 네, 한번 오케이. 보실래요? 예, 한번 보여주십시오. 자, 그립 잡고. 네, 벙커 그립 예. 잡고요. 약간 벙커 그립. 윅하게. 예. 예. 요 선이 예. 왼쪽 어깨에 있는 선으로 가주시면 좋아요. 오케이. 그 V홈이. 예. 예, V홈 오케이. 맞습니다. 예. 예, 설명 알겠습니다. 도와주셔서 감사합니다. 제가 잘하죠. 예. 그다음 제가 한국에서 자세는- 오래 살았으니까. 네, 자세는 예. 살짝 뒤꿈치 있어도 상관없습니다. 예, 알겠습니다. 네, 이런 식으로 예, 이렇게 잡으시고 그 다음에 스윙. 와우. 이해하셨죠? 예. 예, 요 자세. 엄청 부드럽게 치네요. 저 같으면 막 빼려고 막 그냥 막 예. 휘두르는데 그게 아니네. 역시. 이 두 가지만 좀 명심해 주시고요. 예. 저 스탠스는 오픈 스탠스 쓰셔도 되고 예. 클로즈 스탠스 쓰시는 분도 있고 스퀘어도 있습니다. 이제 이거는 자기 원하는 대로 스탠스 쓰시면 돼요. 중요한 거는 그립하고 어드레스, 그 다음에 바운스. 예. 이 세 가지는 기억하시면서 공을 치시면 굉장히 좋습니다. 그 자세 지금 설명하고 있는데 하나 벙커 자세 진짜 중요한 거 궁금한 게 생겼는데 네. 그 혹시 빼낼 때 있잖아요. 네. 핀을 보고 빼낸가요? 아니면은 어디 그것도 약간의 뭐 공식이 있나요? 아, 공식 있죠? 예. 중요하죠. 엄청 중요하죠. 역시 저는 질문 역시. 제대로 하셨는데. 예. 이 클럽은요. 예. 타겟 방향 쪽에 있어야 됩니다. 클럽은? 예, 클럽은. 오케이. 보통 이제 벙커 할 때 클럽을 열잖아요. 예. 예. 근데 스탠스는 타겟 방향에 쓰고 클럽을 이렇게 여시면 안 돼요. 그러면 이 클럽의 그러면 방향이 우측- 저쪽에 갔기 때문에 예. 오른쪽으로 오케이. 가겠죠. 네. 그러면 좀 더 왼쪽을 더 봐야 되는 거. 클럽을 예. 여는 만큼 제가 보여드릴게요. 클럽 요렇게 이 선 보이세요? 예. 예, 이게 지금 예, 보입니다. 홀컵 방향이거든요. 예. 타겟 방향인데 이 타겟 방향 쪽으로 이렇게 이렇게 딱 놓고요. 예, 클럽을. 놓고. 그다음에 내 몸을 이렇게 비스듬하게 하면 예.
그죠? 그러면 이제 예, 그래서 이 교과서 나오면 다 나옵니다 이런 거. 교과서- 오픈 스탠스. 그래서 네. 오픈 스탠스가 필요한 거죠 사실은. 네. 클럽은 타겟 방향 쪽으로. 아, 오케이. 그 다음에 내 몸은 체연만큼. 체를 더 체연만큼. 많이 여시면 더 오픈 스탠스 쓰시면 돼요. 이렇게. 아, 오케이. 예. 무조건 근데 클럽 페이스는 타겟 방향으로. 타겟 방향 가시는 게 좋죠. 예, 알겠습니다. 네. 예. 그래서 이렇게 해서 이 상태에서 지금 타겟 저쪽인데 제 몸이 이렇게 오픈돼 있잖아요. 그렇죠, 그렇죠. 저쪽 예, 지금 이제 왼쪽 클럽을 거. 많이 열어놨기 때문에 예. 오픈 스탠스 좀 많이 썼어요. 근데 클럽을 적게 여시는 분들은 예. 적게 여시려면 아, 살짝만. 살짝만 거기에 여는 맞춰서 하면 만큼 되겠구나. 이렇게 오픈해 주시는 거 오케이, 오케이. 예, 그런 기준으로 하시면 돼요. 예, 지금 알겠습니다. 저는 지금 핀이 앞에 있어가지고 예. 클럽을 좀 많이 열었으니까 예. 오픈 스탠스 좀 많이 쓴 거예요. 예, 서서 이런 식으로. 오, 예, 그죠? 쉽죠? 봉이 뻥 뜨네요. 와, 역시. 예. 진짜 오늘. 예, 클럽 페이스는 그래도 타겟 쪽으로는 예, 서주셔야 돼요. 예, 알겠습니다. 예, 스탠스가 아닙니다. 예. 알겠습니다. 오늘도 감사합니다. 네, 감사합니다. 예. 또 뵙겠습니다. 하루에 한 칸씩 줄입시다.